তামাম পৃথিবীর মুসলমান, তামাম পৃথিবীর যত মুসলমান আছে, ইসরাইলর মিক্কা ফেশাব গরি দিলে ইসরাইল ইয়ানর মইধ্যে 1 কুটি বার বইন্যা ইবা আই যাইবোই। এর ফরেও তামাম পৃথিবীর এত মুসলমান থাহা সত্ত্বেও বেঈমান কাফের অলে মুসলমান অলরে হাশত ন গরের, ভয় ন গরের। কারণ কি? প্রকৃত মুসলমান নাই দে, বেগ্গুন মুনাফেক মারহা মুসলমান, বেগ্গুনর হাছে আল্লার বিধানত্তুন বারা দলর বিধান বেশি বড়, বেগ্গুনর হাছে আল্লাহ এবং আল্লার রসুলর মুহাব্বতত্তুন বারা নেতা নেত্রীর মুহাব্বত বেশি। সন গান নইলে, শুরু অইতে লই, একজন চৌদার অইতে লই প্রাইম মিনিস্টার ফইয্যন্ত বেগ্গুনর জেহেন, বেগ্গুনর অন্তরত এ কথা বই গেইয়ে দে, আঁর উপরস্তর হনিক্যায় সমালোচনা গইল্যে ইতারে আঁই শাস্তি দিয়ুম, কিন্তু আল্লারে হনিক্যায় গালি দিলে, নবীর লাই হনিক্যায় কটূক্তি গইল্যে ইতারে মাফ গরি দিয়ুম। বেগ্গুনর দিলর মইধ্যে ইয়ান বোয়া গরাই দিয়ে দে বেঈমান। ইবারে হয় দে শিরিক ফিল মুহাব্বত। অর্থাৎ আঁত্তুন আঁর বাফর যেদ্দুর মুহাব্বত আছে, আল্লার মুহাব্বত নাই, শিরিক ফিল মুহাব্বত। আঁর মার মুহাব্বত আছে দে, আল্লার মুহাব্বত নাই, শিরিক ফিল মুহাব্বত। আঁর বাফরে গেল দিলে আঁত্তুন হারাফ লাগে, মারে গেল দিলে হারাফ লাগে, নেতারে গেল দিলে হারাফ লাগে, নেত্রীরে গেল দিলে হারাফ লাগে। আর আঁর নবীরে যদি হনিক্যায় গাঁজাটি ডাহে দে অয়, আঁত্তু হারাফ ন লাগে। আঁর নবীরে যদি হনিক্যায় বিশ্ব সন্ত্রাসী ডাহে দে অয়, অসুবিধা নাই, বাক স্বাধীনতা আছে। অইত ফারিবো। আহা। تمنا درد دل کی ہے تو کر خدمت فقیروں کی۔ تمنا درد دل کی ہے تو کر خدمت فقیروں کی، نہیں ملتا یہ گوہر، نہیں ملتا یہ گوہر بادشاہوں کی خزینے میں۔ কি জোয়াব দিবান অনে? আল্লায় যদি ফুছার লয়, এই রাজনীতি গরর গর গই, পুরা জীবন ওয়াকফ গরি দে গই, হনো আপত্তি নাই, দেশর সেবা গর বেডা, হনো অসুবিধা নাই। কিন্তু রসুলর শানর মইধ্যে কটূক্তি গরি গিয়ে দে, আল্লার নবীরে নারী লোভী হই গেল দিয়ে দে, আম্মাজান আয়েশা সিদ্দিকার ব্যাপারে কটূক্তি গরি গিয়ে দে, এহন প্রতিবাদমূলক উগ্গা শব্দ কেনে তোর মুখদি বাইর ন? আজিয়া হডে যাবি? লিমানিল মুলকুল ইয়াউম। আজিয়ার রাজত্ব হার? আজিয়া যাবি হইক্যা তুই? মুসলমান হয় দে জাতুন এইল্যা। হাদিস শরীফর মইধ্যে আল্লার পয়গম্বর এতাল্লা হঅদ্দে, ইউশিকুল উমাম, উম্মত হাঁছ অইয়া আইয়া। কি হাঁছ অইয়া দে? 1500 বছর আগে রসুলে হঅদ্দে হাঁছ অইয়া। আন তাদাআ আলাইকুম কামা তাদাআল আকিলাতু ইলা কাসআতিহা। ফাকালা কাইলুন ওয়া মিন কিল্লাতিন নাহনু ইয়াউমাইযিন? ক্বালা লা, বাল আনতুম ইয়াউমাইযিন কাসীর, ওয়ালাকিন্নাকুম গুসাউন কাগুসাইস সাইল, ওয়া লায়ানজিআন্নাল্লাহু মিন সুদুরি আদুব্বিকুমুল মাহাবাতা মিনকুম, ওয়া লায়াকযিফান্না ফি কুলুবিকুমুল ওয়াহান। ক্বালু মাল ওয়াহনু ইয়া রাসূলাল্লাহ? ক্বালা হুব্বুদ দুনিয়া ওয়া কারাহিয়াতুল মাউত। 1500 বছর আগে রসুলে হঅদ্দে উম্মত দেইবা, এন এক্কান সময় আইবো দে, আঁর উম্মত অলরে ডাহি ডাহি, ডাহি ডাহি লই যাই, লই যাই। ভাতর দঅত দিলে যেইল্যা ডাহিরে বোয়া গরাই। ও তা, বলে তা সাব, আইয়ো, আইয়ো, বইয়ো, হই ডাহির বোয়া গরাই দিবা। এডে ক্লাবর মইধ্যে যঅ দে। এডে বিয়াইরে ন ডাহে। অ বিয়াই, তোঁয়ারে বোয়া ফরিবো। আইয়ো। এইল্যা ডাহি ডাহি লই যাই, লই যাই বেঈমান অলে জরাই দিবো দে। সাহাবায়ে কেরাম অলে হঅদ্দে, ইয়া রাসূলাল্লাহ, ওয়া মিন কিল্লাতিন নাহনু ইয়াউমাইযিন? এত্তে কি আঁরা সংখ্যা হমি যাইয়ুম দে নে? আঁরা ইয়া লাখর হাছাহাছি নয় নে? তারও হমি যাইবো দে না? ওয়া মিন কিল্লাতিন নাহনু ইয়াউমাইযিন? আল্লার পয়গম্বরে হইবো দে না, লা, বাল আনতুম ইয়াউমাইযিন কাসীর। ইয়া তো মুসলমান আছো দে লাখে না, এত্তে মুসলমান অইবো দে শত কুটি ফারাই যাইবো দে। 350 কুটি মুসলমান তাইলে। তো বেশ কম কি? ইমানর বেশ কম অই যাইবো দে। একেবারে শেষ পর্যায়ে আল্লাহ পাক রব্বুল আলামিন আঁর মতো অযোগ্য নগণ্য গুনাহগার গোলাম সহ অনরা প্রত্যেকরে আই উপস্থিত অইবার তৌফিক দান গরি গিয়ে। আঁরা প্রত্যেকে গোলাম, মালিক অইয়্যে দে আল্লাহ। গোলাম হিসাবে মালিকর দরবারত কালিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। গত হালিয়া আসরর ফরেত্তে লই এই ফইয্যন্ত অনেক বড় বড় আলেম অল, মুহাদ্দিস অল, মুফতি সাব অলর বয়ান অইয়ে। তারা দূরত্তুন আইস্যে, হারা যাগই ফরের, এতল্লা আগে আগে গরি বেগ্গুন গেইয়্যে দে। আঁই অনরার এলাকার ফোয়া হিসাবে ইয়ত্তু রিক্সা এক্কান লইলে এহন ন ফোঁছির গই নি? এতল্লা বিরিয়ানির প্যাকেটও প্রায় রেডি অইবার, রেডি অই গিয়ে আশা গরি, বাস গরের দোয়া। 12টার আগে ভিতরে ইনশাআল্লাহ মাহফিল শেষ গরি দিয়ুম। বেশি লম্বা বয়ান ফাইত্তাম ন, দরহারও নাই। অনেক দামি দামি আলোচনা অইয়ে। যা বয়ান অইয়ে সামনে অইবো, আল্লায় আঁরা বেগ্গুনরে সহি হতা বুঝি আমল গরিবার তৌফিক দান গরুক। কোরআনে মানুষরে দামি বানায়। হঅ চাই আবার, কোরআনে মানুষরে। হযরত উমর রাদিয়াল্লাহু তাআলা আনহুরে অর্ধ পৃথিবীর শাসক বানাইয়ে দে কোরআনে। সুবহানাল্লাহ। অর্ধ পৃথিবীর বাদশা। কিন্তু বর্তমান মুসলমানে কোরআন ছাইত্তে ছাইত্তে এন অই গিয়ে দে অর্ধ পৃথিবী ন, ওয়ার্ডর মেম্বারও ন বানাইবো। এন গরি বাদ দি ফেলাইয়্যি কোরআনরে আঁরা। হযরতে উমর রাদিয়াল্লাহু তাআলা আনহু অর্ধ পৃথিবীর শাসক, সেনাপতি, সেনা প্রধান, র‍্যাব প্রধান, পুলিশ প্রধান, মন্ত্রী, এই সমস্ত বড় বড় মানুষ বেগ্গুন লইয়েরে চলাফিরা গরে। যারগই এমিক্কে। হদ্দুর যাই, ফাআরর হান্ডা এক্কানত যাইয়েরে হযরত উমর থিয়াইয়েরে চাইতে কেন গরি। এহন রাষ্ট্রপতি যেত্তে চার, ঢাহদি আছে দে উনে ন চাইত ফারিবো না? ইতারাও থিয়াই দেইক্যে। কিছু ন হঅর। হঅদে হুজুর কি এডে কি, কেন ইদা অনরা টেনশন মিক্কে লাগেদ্দে, হঅদে চিন্তা গরিদ্দে। এই জাগান দেইক্যে আঁত্তু এক্কান ফোয়া হাইল্যা হতা মনত ফরিগিয়ে দে। হঅদে কি? হঅদে আঁই জাগা ইয়ানর মইধ্যে উট চরাইতো আইতাম। ভালা গরি উট চরাই ন ফাইত্তাম দে, আঁর বাফে ঘরত গেলে মাইত্তো দে, শুধু উট্টো চরাই ন জাইনতাম দে। আঁই উমর, আঁর বাফ খাত্তাবে আঁরে মাইত্তো দে উট চরাই ন জাইনতাম দে ইয়ানল্লাই। আরো হইতো দে, দুয়া উট চরাই আনি ন ফারদ্দে গোর, তুই সাম্মর জীবন কেনগরি গরিবি দে? এন হই আঁরে গেইল দিতো দে আঁর বাফে। আজিয়া নবীর বরকতে, নবীর সোহবতে, কোরআনর বরকতে আঁরে অর্ধ পৃথিবীর বাদশা বানাই দিয়ে দে। সুবহানাল্লাহ। چند خوانی حکمت یونانیاں، حکمت قرآنیاں را ہم بخوان، جمال حسن قرآں ہے، نور جاں ہر مسلماں ہے۔ جمال حسن قرآں ہے، نور جاں ہر مسلماں ہے، قمر ہے چاند اوروں کا، ہمارا چاند قرآں ہے۔ قمر ہے چاند اوروں کا، ہمارا چاند قرآں ہے۔ چھوڑ کر قرآں کو مسلم حق سے بیگانہ ہوا، دین کو رسوا کیا اور آپ بھی رسوا ہوا۔ কোরআন ইবা এন দামি দৌলত দে। আল্লায় কিয়ামত ফইয্যন্ত যারা যারা কোরআনল্লা সম্পর্ক গরিগিয়ে বেগ্গুনরে দামি বানাইয়ে। সুবহানাল্লাহ। এতল্লা আল্লাহ কোরআন শরীফত ফরমাদ্দে, ইন্নাল্লাযীনা ইয়াতলুনা কিতাবাল্লাহ, যারা আল্লাহর কিতাব কোরআন ফরে, যারা আল্লাহর কিতাব কোরআন ফরে, ওয়া আকামুস সালাহ, নামাজ আদায় গরে, ওয়া আনফাকু মিম্মা রাযাকনাহুম সিররান ওয়া আলানিয়া, ইয়ারজুনা তিজারাতান লান তাবুর। যারা আল্লাহর রাস্তাত গোপনে প্রকাশ্যে দান গরে, হউয়ান হাম অইয়ে। এক নম্বর, যারা কি ফরে? কোরআন ফরে। দুই নম্বর, নামাজ ফরে। তিন নম্বর, দান সখাওয়াত গরে। হদ্দে এই তিন্নান হাম যারা গরে, ইতারা আল্লার লাই এন এক্কান ব্যবসাত মইধ্যে শেয়ার গরিয়ে, শেয়ারি ব্যবসা গরের, আল্লার লাই এন এক্কান ব্যবসা গরের, যে ব্যবসার মইধ্যে আল্লাহ ইতারারে ফাঁচ ডইল্যা লাভবান বানাইবো। সুবহানাল্লাহ। হতান লাম্বা অইয়ে দে বুঝি ন ফারন ইয়া। যারা নাকি তিন্নান হাম গরিবো, হন হাম? এই তিন হাম গরইন্যা প্রত্যেক ব্যক্তি আল্লার লাই এন এক্কান ব্যবসা গরের। এডে ব্যবসার আইত্তর কিতা হারন আছে? আঁরা সাতকানিয়ার মানুষ মানি ব্যবসায়ী। ও আলহামদুলিল্লাহ হঅ। বউত কে আঁরার ইয়ান গেলি হিসাবে হয়। বেগ্গুন ব্যবসায়ী, আঁই কেন দিত? ব্যবসা ইয়ান এন এক্কান এবাদত দে, ইয়ান শিখাইবাল্লাই এক্সট্রা নবী ফাটাইয়ে দে আল্লায় শুয়াইব আলাইহিস সালামরে। কি ব্যবসা ইয়ান কি ইনকামর শুধু এক্কান মাধ্যম, নাকি আল্লাহ প্রদত্ত এবাদত? আমাদের হালাল তরিকায় যদি এরে ব্যবসা গরে দে অয়, ক্যাশত বই থাই তাহাজ্জুদর সওয়াব ফায়। বই থাকি দে ক্যাশত। আর একজনে মসজিদর ভিতর তসবি টানের দে, ইবার যেই ফজিলত, হালাল পন্থায় সততার সহিত যারা ব্যবসা গরের, ক্যাশত বই থাকি দে, ইতারার সেই ফজিলত। সুবহানাল্লাহ। এতল্লা ব্যবসা দি বুঝাই দিয়ে। যারা হন হাম গরে হইলাম দে, এক নম্বর যারা কোরআনর তেলাওয়াত গরে, যারা নামাজ ফরে, যারা আল্লার রাস্তাত দান সখাওয়াত গরে, হাম হন অইয়ে? এই তিন হাম গরইন্যা মানুষ উন আল্লার লাই এন এক্কান ব্যবসার মইধ্যে যুক্ত অইয়ে, আল্লায় এই তিন হাম গরইন্যা মানুষরে ফাঁচ প্রকারর লাভর ভাগিদার বানাইবো। সুবহানাল্লাহ। এক নম্বর, তিজারাতাল লান তাবুর, ইতারার ব্যবসার মইধ্যে হনো প্রকারর নুকসান, হনো প্রকারর ক্ষতি ন অইবো। ক্ষতি ছাড়া ব্যবসা গরিত ফারিবো। দুই নম্বর, লিয়ুওয়াফফিয়াহুম উজুরাহুম, কোরআন শরীফর আয়াত, লিয়ুওয়াফফিয়াহুম উজুরাহুম, আল্লার লাই ব্যবসা গইল্যে আল্লাহ ইতারারে পরিপূর্ণ বদলা দান গরিবো। তিন নম্বর, ওয়া ইয়াজিদাহুম মিন ফাদলিহ, শুধু পরিপূর্ণ দিবো দে নয়, আল্লায় নিজর দয়ায় ফাদ্দে ইয়াত্তুনও বারা বাড়াই দিবো। চাইর নম্বর, ওয়াল্লাহু গফুরুন, এই তিন হামর ব্যবসা যারা গরিবো, কোরআন ফরিগিয়ে, নামাজ ফরিগিয়ে, দান সখাওয়াত গরিগিয়ে, হদ্দে এই তিন হামর ব্যবসা গরইন্যারে আল্লায় গফুরুন, আল্লায় অইন্যাইন্য যাবতীয় গুনাহ যিন আছে বেগ্গিন আল্লায় মাফ গরি দিবো। 5 নম্বর, শাকুরুন, শাকুরুন মানি এই তিন হাম লই আল্লার লাই ব্যবসা গরইন্যা বন্দারে আল্লায় অইন্যাইন্য আমল যিন ইতারা গরের ইনর যথাযথ কদরদানি মূল্যায়ন গরা যাইবো। হন ইয়া? ক্ষতিত্তুন বাঁচাইবো, পরিপূর্ণ বদলা দিবো, নিজ দয়ায় আরো দ্বিগুণ বৃদ্ধি গরি দিবো, যাবতীয় গুনাহ মাফ গরি দিবো, এবং এই কোরআন তেলাওয়াত, নামাজ, দান সখাওয়াত ইনর হারনে অইন্যাইন্য যিন ভালো আমল আছে, ইনরও আল্লায় যথাযথ মূল্যায়ন গরিবো। হন ইয়া? ফাঁচখান। এতল্লা বেশাবেশি গরি কোরআন শরীফর তেলাওয়াত দিয়েরে আল্লার লাই ব্যবসা গরো গই, নামাজর মাধ্যমে আল্লার লাই ব্যবসা গরো গই, মানুষ দান সখাওয়াতর মাধ্যমে আল্লার লাই ব্যবসা গরো গই। আল্লাহ বেগ্গুনরে তৌফিক দোক, আমিন। কিন্তু এই কোরআন ইবারে আঁরা বর্তমান ফিছ দিতে দিতে এন অই গিয়ই দে, বউত মুসলমানর ঘর তালাশ গইল্যে উগ্গুয়া আল্লার কোরআনর কপি ফাআ যাইতো ন। আতিক্কা যদি হনো হুজুরর এডে যাই, ও উগ্গুয়া কোরআন শরীফ দঅ চাই, হুজুর মসজিদত যা ফরিবো। কিয়া? তোঁয়ার ঘরত নাই? হদ্দে আছিল, আঁই গত সপ্তাহ দি আইস্যি দিবো। কিয়া? হদ্দে এডে কিয়া ন ফরেদ্দে? আসলত হতা ঠিক তো। উগ্গুয়া কোরআন শরীফ ঘরর মইধ্যে বোয়া গরি রাখি ফায়দা কি? কিয়া ন ফরের যেত্তে, তো বাফে কেন গরি গুস্সা গরি এরে মসজিদত আনি দি ফেলাইয়ে দে। এভাবে কোরআনর ব্যাপারে অবহেলা গইত্যে গইত্যে মুসলমান অল এত অধঃপতন অই গিয়ই দে, এত নির্যাতিত তামাম পৃথিবীত, শুধু হাঁদিদ্দে। কি হারনে নির্যাতনর হারন্নান তোয়াইয়েরে বাইর ন গরি। আইজা মুসলমান লাঞ্ছিত অদ্দে কিয়ল্লা? কোরআন ছাড়ি দেওনর হারনে। কোরআন যেত্তে মুসলমানে ছাড়ি দিয়ে, তামাম পৃথিবীর বেঈমান অলে মুসলমান মানি এহন মনে গরেদ্দুন খেলনার হদুন ফুতুল, জান ছাড়া মানুষ। ফুতুলরে মাইনষে ডরায় নে? হাউয়ায় তো ন ডরায়, মাইনষে তো ডরাইবো। উগ্গো হাউয়া চাইয়ন না হইল্লা চালাক। ইবারে যদি অনে বইস্যে দে দূরত, এনে হাইল্লা আতে যদি কিছু ফেঁডাই কিছু ন লইয়েরে যদি এন গইল্লে, ইবা ন যাইবো। কিন্তু উগ্গো বরইর দানা লইলে মতো যাগই। এন ন চালাক দে হাউয়া। এ হাউয়া ইবা ফুতুলর উঅর যাইয়েরে বইয়ে গই। কিন্তু মাইনষর মাথার উঅর আইয়েরে ন বইয়ে, মানুষ যিন্দি আছে ইন্দি ন তো আঁডাইবো। হাউয়ায় তো ন ডরার দে। ফুতুলরে হাউয়ায় তো ন ডরায়। ইয়া মুসলমান বেগ্গুন অইয়ে দে ফুতুলর নান অই গিয়ে দে। মানে উন যে উগ্গো মুস্তকিল মানুষ, আলাদা উগ্গো জাতি, ইয়ান বেঈমান কাফের অলে ফরাই গিয়ে। কিয়া? হদে আঁরা যিন বানাই দির, ইতারা ব্যবহার গরের দে ইন। আঁরা যিনরে ফ্যাশন হইর, ইতারাও ফ্যাশন হর দে ইনরে। ফাডা ফ্যান কিনের দে 2500 টিঁয়া দি, গম ফ্যান 250 টিঁয়া ন মুলার দে। ই কি মিছা হতা হইদ্দে নাকি আঁই হদ্দে? আঁত্তু লাগেদ্দে, হনো কিয়ে ফুয়া উগ্গো ফ্যান ফাডি গিয়ে, বাফরে যাইয়েরে হদ্দে, "আব্বু, আঁর ফ্যান ফাডি গিয়ে দে, ফ্যান।" এত বারবার ফ্যান কিনি ন ফারিবি। হদ্দে, "আঁই তোর ফাডা ফ্যান ইবা ফিন্দিয়েরে ডেইলি বাজারত যাইয়ুম দে। তুই মনে হইলে সাতকাইন্না ডেন আঁট যাবি। আঁর কি নইদ্দম ফ্যান?" ইতে গুস্সা গরি ফাডা ফ্যান ইবা ফিন্দি যাইতে ডেইলি আইস্যে। ও তিন ফথর মাথার ইয়ত গেইয়ে, একজনে হদ্দে ইতে ফ্যান কা ফাডা, আর একজনে হদ্দে হনো ফ্যাশন বাইরে নি, হদ্দে আল্লাহ, হদ্দে অইলে আঁরগো ফাডি দি। ইতে কুনত যাইয়েরে ইতারগো ফাডি দি। হ্যাঁ, দুইজন যাইতে ফ্যান ফাডা দেইক্যে, আর একজনে হদ্দে আঁর ইবা ফাডি দি। হিন্দুয়ানি নাসারানি সব চাল-চলনে বাইরে ঘরে। ডক্টর ইকবাল এতল্লা হদ্দে। আঁত্তু লাগেদ্দে ডক্টর ইকবাল যদি এ জমানাত থাইলে হার্ট ফেল গরি মরি যাইতো। ইবা যিন এত বছর আগে ভবিষ্যৎবাণী গরি গিয়ে, মুসলমান অলর হালতর উঅর ভবিষ্যৎবাণী গরি গিয়ে, ইন ইবা যদি বর্তমান পরিস্থিতি দেইলে স্ট্রোক গইত্তো। হিন্দুয়ানি নাসারানি সব চাল-চলনে বাইরে ঘরে, আমরা কি সেই মুসলমান আর ইহুদি যাদের ঘৃণা করে? আমরা কি সেই মুসলমান আর ইহুদি যাদের ঘৃণা করে? বলতে পারো সৈয়দ তুমি, নেতা তুমি, পাঠান তুমি, কিন্তু কি যে বলতে পারো খাঁটি মুসলমান যে তুমি, কিন্তু কি যে বলতে পারো খাঁটি মুসলমান যে তুমি। ইহুদি খ্রিস্টান অলে যিন গইত্তে শরমায়, আঁরা ইন ওপেন গরিদ্দে আঁরা। শুধু গুনা তো গরিদ্দে গরির, লাইভ দিদ্দে। শুধু হতা নাকি? আঁরে চিনক মাইনষে, আঁই এদ্দুর জাহান্নামত যাইদ্দে ইয়ানে যথেষ্ট নয়। আঁত্তু জাহান্নামর আরো নিচর তবকাত যাগই ফরিবো। প্রতিযোগিতা লাগাইয়ে দে। হার আগে হনে জাহান্নামত যাইবো। প্রতিযোগিতা লাগাইয়ে দে আঁরা। কি কারণে? কোরআনর স্পর্শ, কোরআনল্লা সম্পর্ক, কোরআনওয়ালাল্লা সম্পর্ক ন থাহনর কারণে তামাম পৃথিবীর ইহুদি, খ্রিস্টান, বেঈমান বেগ্গুনে মনে গরেদ্দে মুসলমান মানি উন রুহ ছাড়া মানুষ। ফাতর, ফাতর। উনত্তু হনো হিস নাই। হিস থাইলে ঈদর দিন সকালে তামাম পৃথিবীর মুসলমান বেগ্গুন নিজ নিজ দেশর মইধ্যে ঈদর খুশি বন্টন গরের। ফিলিস্তিনর নিরীহ মুসলমান অলরে, ছোড ছোড মাসুম নিষ্পাপ বাইচ্চা অলরে ফানির জাগার মইধ্যে, মুখর মইধ্যে বেঈমান কাফের অলে পেশাব গরি দেদ্দে। এই ইহুদি খ্রিস্টানর কালচার বেগ্গিন আঁই মুসলমাইন্নার ঘরত রাইর কেনে? আঁত্তু হাইয়া আছে না, শরম আছে না? স্লোগান দিদ্দে, ইহুদিবাদ নিপাত যাক, খ্রিস্টবাদ নিপাত যাক, কিন্তু আঁর ঘরর মইধ্যে ইহুদি খ্রিস্টানর সমস্ত কালচার বেগ্গিন। চন না নইলে? মুসলমান হয়তো না জাত গিয়ে দে। হনো প্রকারর হিস নাই। এনে গরগরাই শুক্রবার দিন জুমাত যাই দে, ইন বলাজুরি। বলাজুরি হনোতে যাইয়েরে, ফিছদি গরি থিয়াই চাই চাই। কিরে মলই উগ্গুয়া এডে বই উগ্গুয়া আতত লই কি হয়? কিন্তু আর হনোদিন ন দে, ফত্যেক নোয়াজত হয় ফানলার। ইতে ন চিনের তো, ইতে একদিন আইয়ের দে। আর সাপ্তা দিয়া হনো খবর নাই। ওই জুয়াই মাফ গরি দিয়ে। বিয়া শাদি চাইও না। মুসলমানর বিয়া শাদি। ওরে বাফরে বাবা, সাউন্ড বক্স লই যাই এমন গান মাতার দে। কিয়ে কিছু হইলে, এই, ফত্যি বছর একবার গরে ন বিয়া। জিন্দেগিত একবার। এক্কে এনজয় ন গইল্লে বিয়ান ন লাগে না? কি অইয়ে? এহন এনগরি বিয়া গরি তো। সারা রাইত মাইয়াফুয়াইনে নাচাইয়ে, গান জ্বলাইয়ে, এলাকার কেউরে ঘুম যাইতো ন দে। ইয়ত এক্কান হেফজাহানা আছে দে, ইয়ানো খিয়াল ন গরে। হেফজাহানার ফোয়াল ফোঁইত্তে উডিয়েরে আল্লার কুরআন ফরিবো দে। আঁরার সাউন্ড বক্সর আওয়াজর লাই যদি ফোন ঘুম যাই ন ফারে, উগ্গা সবক যদি এরে জাগাই দে অয়, আল্লার হাঁছে কি জোয়াব দিয়ুম? এই ডরগান ইতারাত্তু নাই। কিয়া স্বাধীন দেশর স্বাধীন নাগরিক। আঁরে মানা গরি দিবা হন, চিনন না? চেয়ারম্যান আইলে কল আগে আঁরে দে দে। তুঁই হন স্বাধীন অইয়ো দে? হনো মুসলমান স্বাধীন অই ন ফারে। নাগরিক হিসাবে আঁরা বাঙালি, জাতি হিসাবে স্বাধীন, মুসলমান হিসাবে সমস্ত মুসলমান বেগ্গুন আল্লার অধীনে। মুসলমান কি স্বাধীন? ইসলামর মানি অইলদে পরাধীনতা, আত্মসমর্পণ করা। ইসলাম মানে কি? শান্তি বলুয়া, ইন নেতা অলর হতা। তে নেতা উগ্গুয়ারে বক্তব্য দিয়া দিয়ো না। ইসলাম মানে শান্তি, আমরা শান্তি চাই, কি বলেন? ইন নেতার হতা। ইসলাম মানে শান্তি হডে আছে দে? ইসলামর শাব্দিক অর্থ কি? ইসলামর পুরাওয়াই শান্তি বা ঠিক আছে, কিন্তু ইসলাম শব্দের অর্থ শান্তি হডে আছে দে? বাংলা বই লেইক্কে দিন ফরত দের ইসলাম মানে শান্তি। ইসলামর মানে কি? যারা মাদ্রাসাত আরবি গ্রামার ফরের, ইতারাত্তুন ফুছার ল। আল ইসলামু, মুসলমান শুদন, ওয়া গর্দন নেহাদন বাতাআত। ইসলাম মানে মুসলমান হওয়া, ইসলাম মানে আত্মসমর্পণ করা, ইসলাম মানে নিজের গলার মধ্যে রশি বেঁধে আল্লাহর হাতে তুলে দেওয়া। ইসলাম মানে ইয়ান। অ, ইসলাম মানে শান্তি, আঁরা ইন নাই। তো গই। ইবা নয় ইসলাম। ইসলামর মানি অইয়ে দে, কলমা ফরিগিয়ো দে, লা ইলাহা ইল্লাল্লাহ, লার তলোয়ার ইয়ান দিয়েরে, সমস্ত গায়রুল্লাহ যিন আছে বেগ্গিনরে হাডি ফেলা ফরিবো। এতল্লা ফইলা শাহাদত কলমার মইধ্যে তলোয়ারর নাম দিয়ে দেইক্কো না? লা ইবা তলোয়ারর নাম দে। কি হইয়ে দে? লার তলোয়ার দিয়েরে ভিতরে যত প্রকারর মুহাব্বত আছে, দলর মুহাব্বত, নেত্রীর মুহাব্বত, বাফর মুহাব্বত, মার মুহাব্বত, ফোয়ার মুহাব্বত, দুনিয়ার সব কিছুর মুহাব্বত, বেগ্গিন লার তলোয়ার দি হাডিয়েরে একমাত্র আল্লার মুহাব্বত জাগা দঅ। লা ইলাহা ইল্লাল্লাহর মানি। বর্তমানে আঁরা এন জাতে পরিণত অইয়ি দে। প্লাস্টিকর বিলেন নেন। কিয়র না? নামাজর ও। ও আরেক্কা সাম মাইয়ো না। এক্কা সাম মাইয়ো সে। কি অইয়ে, এক্কা গরি গরম লাগবে দেরি। আর আধা ঘন্টা আছে দে। সাম মাইয়ো। মানুষ আইয়্যে দুন এক্কা বইয়ো। লা ইলাহা। অনুভব আইস্যে না? লা ইলাহা ইল্লাল্লাহ, লা। কিরে ও ন হরর গো? হ্যাঁ? এনে অর্ডার ন দির, অনরা আঁর বেগ্গুন মাথার তাজ, মাথার মুরুব্বি। আঁই অর্ডার দি ন ফারিয়ুম। এন এক্কান ফরামর্শ দিয়ুম দে, এক্কান ফরন না। ফইল্লে বউত সময় দে, বউত মুসলমান দে কলমা ইবাও ন জানে, দিন আরে শিখা ফরের দে। কিয়া? এক জাগাত মইধ্যে আঁরার বুখারী সাহেব হুজুর রহমতুল্লাহ আলাইহি বয়ান গরের দে, হুজুর এক জাগাত মাহফিলত যাদ্দে এডে সাউন্ড বক্সত গরিয়েরে, ক্যাসেটত বাজাই বাজাইয়েরে কলমা ফরের দে, হইল্যা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। নাউজুবিল্লাহ। চাইয়ো ইয়া। লা ইলাহা ইল্লাল্লাহ নাকি লা ইলাহা ইল্লাল্লাহ? ও হোয়া ফরিবো। লা ইলাহা ইল্লাল্লাহ নাকি লা ইলাহা ইল্লাল্লাহ? বেশকম কি? হনিকিয়ে যদি লা ইবারে টাইন্যে দেয়, লা ইলাহা ইল্লাল্লাহ মানি আল্লাহ ছাড়া হনো মাবুদ নাই, আল্লাহ ছাড়া হনো বিধানদাতা নাই, আল্লাহ ছাড়া হনো উপাস্য নাই, আল্লাহ ছাড়া হনিকিয়ে লাভ ক্ষতির মালিক নাই, ইন বেগ্গিন অর্থ অইবো দে হঁত্তে লা ইবারে টানিলে। লা ইলাহা ইল্লাল্লাহ, আল্লাহ ছাড়া হনো মাবুদ নাই। আর যদি ন টানে, গানর সুর মিলিবল্লাই, হদ্দে হুজুর, লা ইলাহা ইল্লাল্লাহ গানর লা কি? দুনিয়া চলের দে ইতারার নাম দিয়া, হন হঅ কি তুই? ন মাতের। এহন মাইনষে ভবিষ্যতে দেইবেন তো। এইল্লা কোরআন হাদিসর হতা হঅ দে ওয়াজ দোয়া যিন আছে, ইন মাইনষত্তু আর গম ন লাগে। তুই কি? হদ্দে নাচা ফরিবো, উডি স্টেজর মধ্যে এনগরি। দুনিয়া ফল অই গিয়ে দে না। ইনর হারন কি হইত ফারন না? কোরআনর অভিশাপ সাম্মে আইয়ে। লায়াসুদ্দুনাহুম আনিস সাবিল ওয়া ইয়াহসাবুনা আন্নাহুম মুহতাদুন। শুদ্ধ গরি সূরা ফাতিহা ফরিত ন জানে, নিজরে মনে গরের দে আঁই হেদায়তর উঅরে আছি, শুধু হেদায়তর উঅরে আছি দে নয়, নিজে বড় হাদি বনিয়েরে মাইক লই ওয়াজ গরার দে কি। শুদ্ধ গরি সূরা ফাতিহা ফরিত ন জানে। ইয়ানও কোরআনর অভিশাপ। জিন্দেগিত তওবার সুযোগ ন অইবো। যদি লা ইলাহা ইল্লাল্লাহ টানিয়েরে ফইল্লে, অর্থ অইবো দে আল্লাহ ছাড়া হনো মাবুদ নাই। আর যদি ন টানে, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, ইন ন ফারে, ভান্ডারি অলরে যাই চাইয়ে। এই যদি লা ইবারে ন টানি দে, হতিয়ান কি অইয়ে চঅ? যদি ন টানিয়েরে ফরগি দে, অর্থ দাঁড়াইয়ে দে, অবশ্যই, অবশ্যই, নিশ্চয়, নিশ্চয়, আল্লাহ ছাড়া অইন্য আরো মাবুদ আছে। গান গা গই আবার। জরাইয়ো। দর গরি গান গা গই। এতল্লা এডে অইলেও হম আজ হম বইয়েরে এক্কা মশক গরিবল্লা হইদ্দে। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এতল্লা কোরআন আল্লাহ সম্পর্ক গরো। প্লাস্টিকর বিলাইরে উন্দুরে ডরাইবো না? মানুষ উগ্গোর ঘরর মইধ্যে ফুঁইত রাতিয়া বেলা উগ্গো ছাদর উঅর উন্দুরে বেশি জ্বালার। ইবা হদ্দে এত ওষুধ দিদ্দে উন্দুরে ফুঁইয়েরে যাগই দে ন হায়। বেলা বিস্কুট দি চাইলেও ন হায়। ঘিউ দি চাইলেও ন হায়। গুড়ুর গুড়ুর এক গুঁড়াত্তা আইলে ঘুম যাই ন ফারে। সে হদ্দে কেন গরি গিয়ুম? হদ্দে কারি সাবর হাঁছে এক্কা যাই চাই, মৌলানা কারি শাহাবুদ্দিন সাব, মির্জাখিল মাদ্রাসার উস্তাদ। ইবার এডে যাই চাই, হুজুর, কেন গইত্তাম ইয়া? ঘরর মইধ্যে হদ্দে উন্দুরে বেশি জ্বালার দে, ঘুম যাই ন ফারি, কেন গরি গিয়ুম? হত তাবিজ দোয়া লই যাই চাই, নঅর, কেন অইবো? হদ্দে এক্কা হাম গরো গই, ডঁর মিক্কা, গদা মিক্কা, হঅ বিলাই তুলি দঅ গই। বিলাই দেইলে উন্দুর ধাই যাইবো। বিলাই দেইলে ইতে বলে হঅগ্গুয়া নঅ, এক্কেবারে আষ্টুয়া। এতর এতর আছে উন্দুর। ছাদত তুলি দিয়ে দে। অমা, ছাদত তুলি যেদিন দিয়ে, এদিন বলে এব্বরও ঘুম যাই ন ফারে দে। আগে তো বাড়ি হাইয়ে দে গাছত, আওয়াজ এক্কা হম অইয়ে, ইয়া বাড়ি হাইয়ে দে প্লাস্টিকত। কি আইতে বিলাই তুইল্লে তো হরিয়ার। প্লাস্টিকর বিলাই এত এত বেচে তো দোয়ানত। এডে গুরা ছাদ নাড়ি ফেলাইয়ে। এহন উন্দুরুন যেত্তে দুঁরের প্লাস্টিকত গডর গডর হামাসে বোম মারার ফান, আর ঘুম যাই ন ফারে। তারফর দিন বেইন্না আবার আইস্যে। হুজুর, তোঁয়ারারে সরকারে এতল্লা মারে দে না, হ কেন? ও তোঁয়ারা হতা হইয়্যে দে নু অইতে, হ কেন অইয়্যে দে হইদ্দে। ও তুঁই হইলা দে না নে, বিলাই তুলি দিলে উন্দুর ধাই যাইবো বুলি হদ্দে। তুই আষ্টুয়া তুললি তো ন ধাই যে, হদ্দে তুঁই বিলাই হডে ফাইলে, হ কিনি আইন্নি দেরি, হত্তু? প্লাস্টিকর দোয়ানত্তু, অবান্দত ফুরা হইলে, প্লাস্টিকর উন্দুররে বিলাইয়ে হাদিলত গরে না। আজি এহন তো উমরর নাম ফুনিলে শতানত ধায়। বেঈমান কাফের দূরর হতা, হন্দা গই দে। ন মাতর। উমরর নাম ফুনিলে শতানর দোদাই যাগই। ইয়ারা শতানরে দলা মারি দিন, অজত গেলে আড়ুব শতানরে আজি অলে দলা ন মারে, ন মাতের। এডে শতান ভাগ আছে। উগ্গা অইয়ে দে ছোড শতান বলে, আর উগ্গা মাইজ্জা শতান, আর উগ্গা বড় শতান। তিন্নো শতান। ইন এডে ঘেরাও গরি গরি রাইক্কে। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দুইয়ান মোজেজা বলে আল্লাহ কিয়ামত ফইজ্জন্ত বাকি রাইবো। আলহামদুলিল্লাহ। হউয়ান মোজেজা? দুইয়ান মোজেজা। এক্কান অইয়ে দে কোরআনর মোজেজা। আর এক্কান অইয়ে দে আজি অলে যেঁত্তে শতান অলরে দলা মারে। ফাত্তর ন মারে নে শতান অলরে? আচ্ছা, এদুগ্গুন আজি ফইত্তে বছর এদুন ফাত্তর মারেদ্দে, উন হডে যার? আবু সাঈদ খুদরি রাদিয়াল্লাহু তাআলা আনহু রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামত্তুন ফুছার লদ্দে, হুজুর, হজর মৌসুমত বিভিন্ন দেশত্তুন মানুষ আইয়েরে, হাজি অলে, এডে যে এদুগ্গুন ফাত্তর মারের উন হডে যায়? তো রসুলে হদ্দে, আঁর দুইয়ান মোজেজা আল্লাহ কিয়ামত ফইজ্জন্ত বাকি রাইক্কে, এক্কান কোরআনর মোজেজা, আর এক্কান অইয়ে দে আঁর উম্মত অল যারা নাকি হালাল ফইসা দিয়েরে হালাল তরিকায় হজ গরিবল্লাই আইবো, শুধু নামর শুরু দি আলহাজ লইবল্লাই ন, আমি আল্লাহরে রাজি গরিবল্লাই যারা হজ গরিবল্লাই আইবো, হদ্দে যারার হজ আল্লাহর হাঁছে কবুল অয়, ইতারা মাইরগা ফাত্তর উন ফেরেশতা দিয়েরে আল্লাহ সরাই ফেলাইবো। শতানরে এডে দলা মারি দুঁরা ফরেদ্দে ন। আঁরার চিটাঙর উগ্গা বড় নেতা, নাম ন হইর, মারা গিয়ে। আল্লাহ গরিকে রহমত গরুক। আঁরা হনিকাল্লা বদদোয়া ন গরি। বেগ্গুনল্লা নেক দোয়া গরি দে, ভালা দোয়া গরি দে। ইবা বলে ফইত্তে বছর মানুষ হদুন হজত লই যাইতো, 10-12 জনর ধরে। তো ইতারা হজ-টজ গরি আইলে, ইবাল্লা বেগ্গুনত্তে এক্কুবারে দেহা গইত্তে যা ফইত্তো আবার। মানে এডে যাইয়েরে ফুছার লইতে দেরি, কেন ইয়ে নুয়াই হইতে দেরি, গফসফ মাইত্তে দেরি। একবারর বেশ উগ্গা বলে মানুষ উগ্গা হাম এক্কান উল্ডা গরি গিয়ে। যাইয়েরে বলে হদ্দে, ইতারা এক একজন এক এক্কান হঅর আইতে তো মনত ফরি গিয়ে দে। হঅ স্যার, হন এদুন ফইসা হরচ গরি অনে আঁরে ফাটাইলান হজ গরিবল্লা, আঁই তো হাম এক্কান ন গরি আই গিয়ি। হদ্দে কি? হদ্দে আঁই তো শতানরে দলা মারি ন ফারি। স্যার ইবা হদ্দে, ইয়ত্তু লই আঁরে মার। কিয়া? হদ্দে এডে আছে তো উনত্তু আঁই আরো ডর শতান। عمر جس راہ پر چلتا وہاں شیطان ہی جاتا۔ عمر جس راہ پر چلتا وہاں شیطان ہی جاتا، یہ ارشاد امام الانبیاء خیر الانام آیا۔ یہ ارشاد امام الانبیاء خیر الانام آیا۔ হযরত উমরর নাম ফুনিলে শতান ধাই যাগই। ইয়া আঁর নাম ফুনিলে আইয়েরে আঁজাআঁজি গরিবো দে। ও মারে, আঁর হাম বেগ্গিন তুই কেনে গরর দে? আঁই আজি অবসর দে বউত দিনর। কিল্লা, ইতে তো আর কিছু গরে ন, মত্তর বেগ্গিন আঁরা গরি ফেলে। অথচ মুসলমান হয় দে হারে, রসুলে ফরমাদ্দে, "লাকিন্নাকুম গুসাউন কাগুসাইস সাইল।" ও আমার সাহাবী, এত্তে মুসলমান সংখ্যায় হম তাইবো দে নয়, ইয়াত্তুন আরো কুটি গুণ বেশ তাইবো দে। বেশ কম অইবো দে কি? তোঁয়ারার নাম ফুনিলে বেঈমান কাফের তত্তরাই হাঁফিতো, আর এই যুগর মুসলমান অল দেইলে বেঈমান কাফের অল হাঁসিবো দে। উন উগ্গা জাতি নে? উন মানুষ নে? যেত্তে যিয়ান শিখাই দি ইয়ান গরে দে। খেলা চাইবল্লা রুজা ন তাই দে উনিয়া। বেঈমান ইহুদি খ্রিস্টান অলর খেলোয়াড়ি ইনর এই খেলা ইন চাইবল্লা বুলিয়েরে মুসলমানর ফোয়া রুজা ছাড়ি দিয়ে। অনে ন হঅ। বেঈমান অল খেলা জিত্তে দে ইয়ানল্লাই সারা রাইত্যা রুডর মইধ্যে মিছিল গরি গিয়ে দে, হার্ট ফেল গরি মারা গিয়ে দে, জাহান্নামত গিয়ে দে হাজার হাজার মুসলমানর যুবক। মুসলমান যুবক তো গরের দে গরের, অনেক বুড়া মানুষ ফইজ্জন্ত। কি দি বানাইয়ে দে আল্লাহ অনরে? দিল নরম অইবো দে হঁত্তে অনর? আঁডি যাইবার সময় কি চোখ দি চাইয়ো না। খেলা ভাইঙ্গা যর গই দে, কবরস্থানত তো চাপ ফেলায়। তুই মনে গরিস নাকি জাগা ইয়ানে তোরে ছাড়িবো? চাপ ফড়ে ফেলালি দে। ন ধরিবো নে যে যঅনর সাথে সাথে, ও মা, বৈশাখী মেলা গরিয়েরে তুই যাইবার সতি আঁরে ইক্কা চাই ফেলাইয়ুস যে। তুই এন গরি ফরাই গিয়ুস কি আঁরে? হায় রে। হডে যাইবেন অনে? ওয়াজ কি বিষয় লই গরর দে? বেইয়ুন উগ্গুয়া ফুল অইলে, ইবা এক্কা গরি ফুঁট বাজাই দিলে অইয়ো গেইয়ো। উগ্গুয়া বেইয়ুনত যদি 76গো ফুল অই যায়, এডে যদি বেগ্গুনত ফুঁট দিলে বেইয়ুন তাইবো নে ফুঁট অই যাইবো? বিষয় হন্নানত যাইবেন অনে? কেনগরি বরবাদ গিয়ে গই দেইক্কন না আঁরা? মুসলমানর ফোয়া ইহুদি খ্রিস্টান অলর নাম রাহের। মুসলমানর ফোয়া ইহুদি খ্রিস্টান অলর দল ইনর ফাটাফাটি গরি ভাইয়ে ভাইয়ে মাতবুল নাই, মাথা মারামারি দের। মুসলমান অইয়েরে ইহুদি খ্রিস্টান বেইমান, যুনর দেশর মইধ্যে আল্লার নামর আজান পর্যন্ত নিষিদ্ধ। এই দেশ ইয়ানর ফক্কে যাইয়েরে লাখ লাখ টিঁয়া হরচ গরি ফতাকা তুলের, লাখ লাখ টিঁয়া হরচ গরিয়েরে গরু জরাইয়েরে মেজ্জান হবর। ইহুদি খ্রিস্টানর লাই। তে এতল্লা ইহুদি খ্রিস্টান উনে হঅদ্দে, হঅদ্দে এত্তে এগ্গুয়া মুসলমান হইলে আঁরা ডরাইতাম। মুসলমান মানি উন দরবেশ, সুফি, বেশি আধুনিক নয়। উনে এই দরবেশ, সুফি টাইপর মানুষ উনিয়া, উনরে দেইলে আঁরাত্তুন ভিতরে উগ্গুয়া কম্পন শুরু অইতো। আল্লাহ তামাম পৃথিবীর মইধ্যে শুধু এক দল রাহি দিয়ে দিয়ে আফগানর মইধ্যে। সব মন্ত্রণালয়র বৈঠক বইয়েদ্দে খোলা আকাশর নিচে মেডিত বইয়েরে। হইল্যা, ওই 1500 বছর আগে সাহাবায়ে কেরাম অল রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যেভাবে ফরামর্শ গরি গিয়ে, হযরত উমর যেভাবে তালি জুরা হঅর গাত দিয়েরে অর্ধ পৃথিবীর বাদশাহী গরি গিয়ে, এইভাবে রাষ্ট্র, ইতারার ইমান ইয়ান অইবো দে খুদ ফেনার মতো, ইমান ইয়ান অইবো দে সমুদ্রর ফেনার মতো, ফেনা যেন হনো জিনিসরে ধরি রাইত ন ফারে, ইতারার ইমান ইয়ানে 6 ঘন্টা বিমানত চড়াই জানাজার লাই আনিত ফারে দে, ফরজ নামাজ ফরিবল্লা ঘরত্তু মসজিদত আনি ন ফারিবো। ইতারার ইমান ইয়ানে নিজর বউরে বেফরদা ছাড়িয়েরে, নিজর বউরে বেফরদার সহিত রুডত নেলনত্তুন বাধা দিত ন ফারিবো। ইতারার ইমান ইয়ানে নিজর ফোয়ালরে আদব আখলাকত্তুন দূরে সরাই বড় ধরনর বেয়াদব বানাই দিবো। ইতারার ইমান এইল্লা দুর্বল অইবো। এর বেগ্গিন আছে। তো, ولينزعن الله من صدور عدوكم المهابة منكم। ইয়া যিবা মুসলমান নাম হইলে বেইমান অলে ডরাইতো আগে, অত ডরিবো বেইমান অলর দিলত্তুন তুলি লই ফেলাইবো। তই, وليقذفن في قلوبكم الوهن। মুসলমানর দিলর ভিতর ওয়াহান ঢালি দিবো। অত ওয়াহান কি? দুইয়ান জিনিসর নাম ওয়াহান। এক্কান অইয়্যে দে হুব্বুদ দুনিয়া, আর এক্কান অইয়্যে দে ওয়া কারাহিয়াতুল মউত। মুসলমানর দিলত, বিশেষ গরি মুসলমান শাসক অলর দিলর মইধ্যে দুইয়ান জিনিস ঢুকাই দিবো। এক্কান মৃত্যুর ভয়, আর এক্কান অইয়্যে দে ক্ষমতার লোভ। মৃত্যুর ভয়, ক্ষমতার লোভ। কারণ আঁই যদি প্রতিবাদ গরি, হতার হতা, হদে এনগরি কেন ফিলিস্তিনত মারের, ইরাকত মারের, অমুক মুসলমান কাশ্মীরত মারের, এনগরি কেন মারের? আঁই মুসলমান বড় রাষ্ট্রর মালিক, আঁত্তুন ক্ষমতা আছে, পারমাণবিক অস্ত্র আছে, আঁই এক্কা গরি ইতারে লারা দিয়ে না, হুমকি দিয়ে না। না, না, তো গই। এডে ন মারি আবার ইক্কে মারি দিলে কেন গরিবি? কারাহিয়াতুল মউত, এডে মারিলে কেন গরিবি? আর এডে যাইয়েরে যদি তুই যদি ইতার বিরুদ্ধে লাগস যাই, তুই ইতার ইল্লে মাথা ঘামাইলে তোর এডে গণতন্ত্র আনি দিবো। গণতন্ত্র মানে ঘন ঘন মন্ত্রী বরন। আর হনো মানি ন দের। আঁরার বুখারী সাহেব হুজুর রহমতুল্লাহ আলাইহি হইতো দে, হয়তো গণতন্ত্রর ভিতরে গণতন্ত্র নাই, যেইল্লা বাংলার ভিতরেও বাংলা নাই। বুখারী সাহেবর হতা হইদ্দে, আঁই ন, আঁই হইলে ঝামেলা অইবো। বুখারী হুজুর রহমতুল্লাহ আলাইহি আঁরার উস্তাদ, হাকিমুল ইসলাম, সাতকানিয়ার সূর্য সন্তান, জানাজার মাঠে হই দি গিয়ে দিবা কত বড় শখসিয়ত আছে। বাংলা ভিতর বাংলা আছে না? বাংলা ইবা কি শব্দ? ও বাংলার, ইন হই গিয়ে যে বাংলার। বাং, ইবা ফার্সি শব্দ। ইবার অর্থ অইলদে সৌতুন, কণ্ঠ, আওয়াজ। আর আল্লাহ, বাঙ্গে আল্লাহ। বাংলা ইবা আছিল দে আসলত মধ্যে কি? দেহন নিয়ে তাকাদু দরাসল তাকওয়াদু বুদ ন ফরে, এডে মাদ্রাসার উগ্গো ফোয়া ন দইজ্জে আইয়া। এই কলা দরাসল কওয়ালা বুদ, তাকাদু দরাসল তাকওয়াদু বুদ। বাংলা দরাসলে বাঙ্গে আল্লাহ বুদ। বাংলা ইবা আসলর মধ্যে বাঙ্গে আল্লাহ আছিল। বাঙ্গে আল্লাহ। আঁরার দেশর মানুষ ধর্মপ্রিয় দে কিল্লা হইতারা নি নামর হারনে। আঁরার দেশর নামর ভিতর আল্লাহ আছে। আঁরার দেশর স্বাধীনতা সংগ্রামর ভাষণর শেষ শব্দ অইয়্যে দে ইনশাআল্লাহ। ইন ন বুঝর দে না নি ওয়াজ ইয়া? শুধু 15 তারিখর দিন বুঝো দে না? 16 তারিখ, 26 তারিখ, ইন বুঝো দে নাকি? পুরা জিন্দেগি ভর বুঝা ফরিবো কি হইতো চাই। দেশ স্বাধীন গরিবার লাই, এই দেশের মানুষকে পাকিস্তানি হানাদার বাহিনী থেকে মুক্ত করেই ছাড়বো, হইয়্যে দে হনে? শেখ শাফি ন হয় নে? ইনশাআল্লাহ শব্দ কি বুঝাইয়্যে দে? এই দেশ ইয়ান স্বাধীন অইয়্যে দে ইনশাআল্লাহর বরকতে, এই দেশত তাইলে ইনশাআল্লাহর নাম লইয়েরে তাআ ফরিবো হঅর। দেখিয়ো নিয়া? বাঙ্গে আল্লাহ। আল্লাহর আওয়াজ, দেশ মানি দেশ, বাংলাদেশ মানি আল্লাহর আওয়াজের দেশ। সুবহানাল্লাহ। তো বুহারী হুজুরে হঅর দে, যেইল্লা বাংলার ভিতর বাংলা নাই, ইবা ফার্সি। এইল্লা গণতন্ত্রর ভিতরে গণতন্ত্র নাই। আছে না? নাই হঅর দে কেনে বুঝাই দে। হালিয়া বেইন্নে বাঁধি লই যাইবো দে। গণতন্ত্রর রুল কি? বেশ মাইনষে যিবারে চাইবো, ইবা চেয়ারম্যান অইবো না? কিরে ও সাদা সাব? এন নয় না? বেশ মাইনষে যিবারে চাইবো, ইবা কি অইবো দে? চেয়ারম্যান অইবো দে। এবার আইয়ো, এক্কান ইউনিয়নর মইধ্যে ভোটার আছে দে 80,000। চেয়ারম্যান ইত্তে অইয়্যে দে চাইরজন। হজন? চাইরজন। একজনে ভোট ফাইয়্যে দে 18,000, আর একজনে ফাইয়্যে দে 20,000, আর একজনে ফাইয়্যে দে 20,000, আর একজনে ফাইয়্যে দে 22,000। ও হয়, আবার একটু যোগ গরাই ন ফারিম। একজনে ভোট ফাইয়্যে দে হদুন? ইন বেঈমান কাফের অলে গণতন্ত্র হই আঁরার মাথার উঅর লবণ রাহি বরই হার দে ইন বুঝাই দিয়ে। ইনও মলইত্তে বুঝা ফরের দে ন। এই, এক্কান ইউনিয়নর মইধ্যে জনসংখ্যা আছে দে, ভোটার আছে দে হ হাজার? 80,000। আর গণতন্ত্রর রুল কি? যারে বেশ মাইনষে চাইবো, ইবা কি অইবো দে? চেয়ারম্যান অইবো দে। এহন 80,000 মানুষর মইধ্যে চেয়ারম্যানর প্রার্থী থিয়াইয়্যে দে চাইরজন। একজনে ভোট ফাইয়্যে দে 18,000, আর একজনে 20,000, আর একজনে 20,000। হদুন অইয়্যে? 58, 20 20 40, 40 অদ্দে 18 58। আর একজনে ফাইয়্যে দে 22,000। অইয়্যে নে 80,000? চেয়ারম্যান হন্নে অইবো? কিয়া, বেশ মাইনষে ইবারে চাইয়্যে দে নে ন চায় দে? اسے راز کو ایک مرد فرنگی نے کیا فاش، اسے راز کو ایک مرد فرنگی نے کیا فاش، ہر چند کے دانہ اسے کھلا نہیں کرتے۔ جمہوریت ایک طرز حکومت ہے کہ جس میں بندے کو گنا کرتے ہیں، تولا نہیں کرتے۔ بندے کو گنا کرتے ہیں، تولا نہیں کرتے۔ ডক্টর ইকবালে হঅদ্দে, ইবা এন উগ্গা পদ্ধতি, মাথা গনে দে। মানে মাথা হিসাব, গনা হিসাব চলের দে। ইবার ব্যক্তিত্ব যিয়ান আছে, ইয়ানর হনো দাম নাই। রিক্সাওয়ালা যাইতাম, রাষ্ট্রপতিরে যাইতাম, ভোটর ব্যাপার, উগ্গা ভোট। হঅদ্দে। جمہوریت ایک طرز حکومت ہے کہ جس میں بندے کو گنا کرتے ہیں، تولا نہیں کرتے۔ دنیا کو ہے اس مہدی برحق کی ضرورت، ہو جس کی نگاہ زلزلۂ عالم افکار۔ ইয়া চেয়ারম্যান অইয়্যে দে ইবা ভোট ফাইয়্যে দে হ হাজার? 22,000, অর্থাৎ 80,000 জনগণত 58,000 জনগণে যিবারে ন চায়, ইবা চেয়ারম্যানি গরের দে। ইন্নে ওয়াজ বুঝার দে। আল্লাহু আকবার। আল্লাহ আঁরা বেগ্গুনরে সহি বুঝ দান গরুক, আমিন।